আসসালামু আলাইকুম। আমরা হকলরে জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও দেখার লাগি। আপনারা জানইন যে সিলেটর magazine YouTube channel থাকি আমরা সবসময় আপনারারে সিলেটর বিভিন্ন দৃশ্য দেওয়ার চেষ্টা করি, বিশেষ করি সিলেট নগরীর বেশ কিছু পরিচিত পয়েন্ট, অউ সাইডগুলা আমরা বেশিরভাগই আমরা সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলো তুলিয়া ধরি আপনারার লাগি, যাতে আপনারা প্রবাস থাকি দেখতা পারইন আমরার প্রাণপ্রিয় জন্মভূমি সিলেট, সিলেটর দৃশ্য দেখিয়া আপনারা অবস্থা এবং পরিস্থিতি বুঝতা পারইন। এর লাগি আজকে আমরা এই ভিডিও দিরাম। ইটা অইলো গি সিলেট নগরীর টিলাগড় এবং এই যে টিলাটা দেখা MC college, MC কলেজের পাশ। আমরা একদম টিলাগড় পয়েন্টো আছি, আপনারা দেখইন ইটা একবারে পয়েন্ট, পয়েন্ট থাকি আমরা ভিডিও দিরাম। ইটা অইলো গি তামাবিল রোড, জাফলং তামাবিল চাপরাইল রোড। আপনারা চিনরা রোডের অবস্থা এবং টিলাগড় পয়েন্টের অবস্থা আপনারা দেখরা। এবং এখানে একটা মাঠ আছে, মিনি মাঠ খেলার। ইটা অইলো গি বালুচরী আম্বরখানা যাওয়ার রোড। আপনারা দেখিয়া বুঝতা পাররা এই রোডটার অবস্থা এবং এখানে গোলচত্বর আছে। ইটা অইলো গোলচত্বর, গোলচত্বরও একটা সুন্দর একটা ডিজাইন করা আছে, আপনারা দেখরা। আর বন্দর যাওয়ার রাস্তা অইলো গি ইটা। এই বন্দর যাইতা পারবা, আর অন থাকি বামেদি গেলে আপনে বুরহানুদ্দিন রোড যাইতা পারবা। আমরা আপনারারে টিলাগড় পয়েন্ট এক নজরে দেখানির চেষ্টা করিয়ার। আশা করি দেশে বিদেশে যারা আছইন তারা অনেকটা খুশি অইবা এই পয়েন্টটা দেখিয়া। হয়তো অনেকে অনেকদিন যাবত দেখছইন না, এর লাগি আজকে একটা ভিডিও দিরাম। ভিডিওটা শেয়ার করউক্কা, সিলেটর অবস্থা এবং পরিস্থিতি সবার গেছে তুলিয়া দেউক্কা। এবং এই টিলাগড় পয়েন্টর যে অবস্থা, ইটা কিন্তু আইজ থাকি 5 বছর আগে এই অবস্থা আছিল না। অনেক ভাই বন্ধু প্রবাসো আছইন, হয়তো টিলাগড় পয়েন্টর এই অবস্থা, এই রাস্তাঘাট হয়তো দেখছইন না। আমরা আশা করি এখন দেখতে রাখা আমি টিলাগড় মাছ বাজার, আপনারা দেখরা টিলাগড় মাছ ও সবজি বাজার। ভিতরে কাস্টমার কিছু কম। টিলাগড় পয়েন্ট সংলগ্ন এলাকা আমরা আপনারারে দেখাইরাম। আশা করি আপনারার ভালা লাগবো এবং ভালা লাগাটাউ আমরার সার্থকতা। আবার টিলাগড় পয়েন্টো আমরা আছি, পয়েন্ট এলাকা। এই রোড দিয়া গেলে আপনে যাইতা পারবা বন্দর, বন্দরের রোড। যাই হোক, প্রিয় বন্ধু অকল, সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে অউ ধরনর সুন্দর সুন্দর কিছু দৃশ্য দিবার লাগি। আমরা অউ ধারাবাহিকতায় আজকেরও অউ দৃশ্যটা আপনারারে তুলিয়া দিরাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাউ আমরার সার্থকতা। আম্বরখানা বালুচর রোড পয়েন্ট দেখরানি, এখানে যে চতুর্দিকে যে রাস্তা, চাইর রাস্তার মুখ, খুবই সুন্দর করি আলাদা আলাদা করিয়া লেন দেওয়া অইছে। এইটা আমরার প্রবাসী অকল বা যারা দেখছইন না, তারা দেখতে অনেকটা আনন্দিত অইবা। এইটা অইলো গি এমসি কলেজর যে গাছ উছ দেখা যার, এইটা অইলো গি এমসি কলেজ। আর এইটা অইলো গি নতুন করা অইছে ময়লা রাখার লাগি। আর অইলো গি মাঠ, জাফলং রোড। মোটামুটি সিলেট নগরর প্রত্যেকটা রাস্তা, প্রত্যেকটা পয়েন্ট সুন্দর অই গেছে। আমরা আশা করলাম আপনারা আনন্দিত। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী সিলেটের টিলাগড় পয়েন্ট, টিলাগড় সংলগ্ন এলাকা। আশা করি আপনারা কমেন্ট এবং শেয়ার লেখবা। আর ভিডিও দেখিয়া বুঝবা আমরা সিলেটের অবনতি এবং উন্নতি আপনারা বুঝতা পারবা, আমরা বিশ্বাস করি। সিলেটের magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি ওদের ভিডিও দিতাম। আর প্রিয় দর্শক সকল, আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলো আমার অভিনীত নাটক দুই একটা দিমু, আপনারা দেখইন জানি, একটু কষ্ট করি অইলেও। কদুমিয়া ভাইরাল, এই নাটকটা আমরা চ্যানেলো ছাড়মু। আশা করি আপনারা ভালা লাগবো। ধন্যবাদ আপনাদের।